오오오오 와우 감사합니다 고마워 허니버터치 뭐야? 뭐야 이게? 반려돌 대박이다 돌이에요 저랑 커플이에요 나중에 다시 태어난다면 반려돌로 태어나고 싶었거든? 꾸며줍시다 안녕하세요 제이입니다 너무 귀여워 돌 이름 지어줄까요? 돌쿵? 너가 이제 돌쿵해라 숨돌이? 숨돌이 좋아요 숨돌아 이건 아니고 이껴줄려고 손을 꺼에요 야 약간 나같은데? 그래서 산거에요 아 진짜? 핑크 vs 모라 머리 핑크머리야 뭔가 안은 머리색이 밝아야지 얼굴이 더 밝아보이는 것 같아요 아 공돌이 vs 토끼 너무 어렵다 이제 토끼야 왜냐면 공돌이 끝났잖아 테디비어 vs 파피 이건 못 골라 테디비어 저는 파피요 파피가 확실히 중독성 있고 뭔가 처음 듣자마자 다 따라 부를 수 있어 큐티 숨을 새산에 큐티 으악 큐티 야 나 이거 잘 들어와요 아 미치 나 놀랍지 않아 아 미치겠네 아 미치겠네 나 놀랍지 않아 아하핳 아하핳 나 놀랍지 않아 나 사부를 쳤어요 아이사 안녕하세요 야 태은아 깜짝이야 으흥 맙대잉 나 왜 생일때마다 뭐하나 왜 이러지 나 왜 생일때마다 뭐하나 왜 이러지 안녕 안녕 바이바이 나 끝나요 바이바이 바이바이